އައްސަލާމު ޢަލައިކުމް. ނިސްވާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ ރާއްޖޭގަ ދީނީ މަޢުލޫމާތުތައް ފޯރުކޮށްދޭ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން މި ދާއިރާއިން ނުކުންނަން ބޭނުންވާ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަ މި މަޢުލޫމާތުތަކެއް ގެނެސްދެވި ހަމަ އެހެންމެ މި ދާއިރާއަށް ލޯބި ޖެއްސުން. އެގޮތުން ކޮންމެ ޕްރޮގްރާމެއްގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން މި ދާއިރާގެ ފުންނާބު އުސް ފަރާތްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ޑޮކްޓަރ އަނާރާ ނައީމް. ޕްރޮގްރާމަށް މަރްޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ވަގުތުކޮޅެއް ހުސްކޮށްލައްވައިގެން ވަޑައިގެންނެވީތީ. މިފަދަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރުގަ ވަރަށް މުހިންމު ދެއްތޯ މި ދާއިރާއިން ކިޔަވާފަ ތިއްބެވި ބޭފުޅުންގެ މަޢުލޫމާތުތައް ވެސް ގެނެސްދިނުން އަދި ހަމައެހެންމެ ޚިޔާލާ ފިކުރު ވެސް އެހެންނޫންތޯ ގެނެސްދިނުން. އެހެންވީމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ، ކިހިނެއްތޯ މި ދާއިރާއަށް ވަންނަން ޚިޔާލު ކުރެވުނީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ކަހަލަ ޕްރޮގްރާމަކުން ފުރުސަތު ދެއްވީތީ. މި ދާއިރާއަށް އަސްލު ޝައުގުވެރިވީ ދީނީ ގޮތުން ޢިލްމު އުނގެނެން ޝައުގުވެރިވެއްޖެ ހަމަ ވަރަށް ޅަ އުމުރުގަ. އޭރު އަޅުގަނޑު ކިޔަވަމުން ދިޔައީ މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާ، މިހާރުގެ އައިޔޫއެމް ދެއްތޯ. އެތަނުގަ ކިޔެވިއިރު އަޅުގަނޑު ވަރަށް ހަމަ ޝަރީޢާ މާއްދާތަކަށް، ފިޤުހު، ތަފްސީރު، ޙަދީޘް މި މާއްދާތަކަށް ވަރަށް ޝައުގު ހުރި. އެހެންވެ ދެން އަޅުގަނޑު މަޢުހަދު ނިންމާފަ، ޝަހާދާ ސާނަވިއްޔާ ނިންމާފަ، އަނެއް ބޭރުން ސްކޮލަރޝިޕް އައިއިރު ވެސް އަޅުގަނޑު އިޚްތިޔާރު ކުރީ ހަމަ މި ޝަރީޢާ އެންޑް ލޯ. އެއީ އަސްލު ބޮޑަށް ޚިދުމަތް ކުރެވޭނެތީ، ގާނޫނީ ދާއިރާއިން ވެސް ޚިދުމަތް ކުރެވޭނެ، އަނެއްކާ ޝަރުޢީ ދާއިރާއިން ވެސް ޚިދުމަތް ކުރެވޭނެތީވެ، ޝަރީޢާ އެންޑް ލޯ އިޚްތިޔާރު ކުރީ. އެހެންވީމަ މިހާރު ކިޔަވާފަ ހުންނެވި ދާއިރާތައް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެވިދާނެ؟ އާދެ، އަޅުގަނޑު ވަރަށް ގިނަ ދާއިރާތަކުގަ ހަމަ މުޖުތަމަޢަށް ޚިދުމަތް ކުރެވޭތޯ ބަލަން. އެގޮތުން އެއް ދާއިރާއެއް ހަމަ ދީނީ ރޮނގުން ދަރުސާ، ތަފާތު ޓީވީ، ރޭޑިއޯ ޕްރޮގްރާމްތައް ގެންދަން އަދި ސޯޝަލް މީޑިއާގަ ވެސް ހަމަ ތަފާތު ނަސޭހަތުގެ ބަސްކޮޅުތައް އާއްމުކުރުން އެ ހަމަ އަޅުގަނޑު ކުރަމުންދާ ކަމެއް. ދެން މީގެ އިތުރުން އަޅުގަނޑު އުޅޭ ދާއިރާއެއް މީ އެކަލަ އިސްލާމިކް ސައިކޮލޮޖީ. ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ އަނެއް އެކަންކަމަށް އެހީ ބޭނުންވާ ފަރާތްތަކާ ވާހަކަ ދައްކާލާ، ދީނީ ގޮތުން އެކަ މީހާ ނަފްސާނީ ގޮތުން ވަރުގަދަ ވުމަށް ކުރެވިދާނެ ކަންތައްތަކާ މިކަންކަން ވެސް ކިޔާލަދޭން. ދެން އަޅުގަނޑު އޮންނާނެ ފޮތެއް ވެސް ލިޔެފަ އެ މައުޟޫޢަށް. އެކަ މި އަމިއްލަޔަށް ގައިޑްލައިނެއް ގޮތަށް އަމިއްލަޔަށް ފޮތް ކިޔާލައިގެން މި އެ ފަރުވާ ލިބިގަތުމަށް ފަސޭހަ ފޮތެއް. އެއީ ފިކުރު ބޮޑުވުމާ އެކަމުގެ ހައްލު. އޭގެ އިނގިރޭސި ތަރުޖަމާ ވެސް އޮންނާނެ ނެރެފަ. ދެން މީގެ އިތުރު އަޅުގަނޑު އަނެއް ގާނޫނީ ދާއިރާގަ ވެސް ހަރަކާތްތެރިވަން. އެގޮތުން ގާނޫނު ހަދާ މަޖިލިހުގަ ވެސް އުޅުނިން 18 ވަނަ ރައްޔިތުންގެ މަޖިލިހުގަ. ދެން މީގެ އިތުރުން ހަމަ މުޖުތަމަޢުގަ ހިނގާ ތަފާތު އެކި އެކި މި ކަންކަމަށް އެހީތެރިވެ ދިނުން އެއީ އަޅުގަނޑު ކުރަމުންދާ ކަމެއް. ދެން މިހާ ހިސާބަށް ވަޑައިގެންނެވޭއިރުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ވެސް ލިބޭނެ އެހެންނޫންތޯ؟ އެހެންވީމަ ކޮބައިތޯ އެންމެ ބޮޑު ސަޕޯޓަކީ؟ އާދެ، އެންމެ ބޮޑު ސަޕޯޓަކީ ހަމަ އަޅުގަނޑުގެ ފިރިމީހާ. އިނގޭތަ؟ ފިރިމީހާ ވަރަށް ބޮޑު ސަޕޯޓެއް އަޅުގަނޑަށް ލިބޭ ކުރިއަށް ދިޔުމަށް. މިސާލަކަށް އަޅުގަނޑު ކިޔެވީ ވެސް ހަމަ ކައިވެނި ކުރުމަށް ފަހު ކިޔެވި. ޑިގްރީ ވެސް، މާސްޓާސް ވެސް، ޕީއެޗްޑީ ވެސް ނިންމާލި. ދެން ހަމަ އަޅުގަނޑުގެ ކެރިއާގަ ވެސް ތަފާތު ރޮނގުތަކުން މަސައްކަތް ކުރުމަށް ވަރަށް ވަގުތު ބޭނުންވާނެ ދޮއްތޯ؟ އެ ކަންތައްތައް ހަމަޖެއްސުމުގަ ހަމަ ފިރިމީހާގެ ވަރަށް ބޮޑު ހެލްޕެއް ލިބޭ. އަދި އާއިލާގެ އެހީތެރިކަން ވެސް ވަރަށް ބޮޑަށް ލިބޭ. އަޅުގަނޑުގެ ދަރިންނާ، ހަމަ މައިންބަފައިންނާ، ދެން މުޅި އާއިލާއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. މި މަސައްކަތްތަކެއް ކުރެވޭ އިރުގަ އާއިލާޔާ އަދި އަންހެނެއްވީމަ އާއިލާޔާ އަދި އެހެން މަސައްކަތްތަކާ ދެއްތޯ ވަޒީފާޔާ ކިޔެވުމާ ހުރިހާ ކަމެއް ކިހިނެއްތޯ މެނޭޖް ކުރައްވަނީ؟ އާދެ، އެ ހުރިހާ ކަމަކަށް ވެސް ހަމަ ވަގުތު ހުސްކޮށްގެން ވަނީ. ދެން އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހެއްގަ ވެސް ޝެޑިއުލް ކޮށްލައިގެން ގެންދަނީ. މި ލިބޭ ފުރުސަތުތަކުގެ ބޭނުން ވަރަށް ހިފޭތޯ އަޅުގަނޑު ބަލަން. އެގޮތުން ހަމަ މިސާލަކަށް ހަމަ ޕްރޮގްރާމަކުން ދައުވަތު ލިބުނަސް އަޅުގަނޑު އެ ޕްރޮގްރާމަކަށް ގޮސް އެކަމަށް ވަގުތުކޮޅެއް ދީ ހަދަން. ދެން ހަމަ އެގޮތަށް ދަރިންގެ ކަންކަމަށް ވެސް ވަގުތުކޮޅެއް ހާއްސަ ކުރެވޭތޯ ބަލަން ކޮންމެ ދުވަހަކު. ދެން މީގެ އިތުރުން ހަމަ މި މުޖުތަމަޢުގެ އެކި އެކި ކަންކަމަށް ވެސް ވަގުތު ދީ ހަމަ މުޖުތަމަޢުގަ މިސާލަކަށް އަޅުގަނޑާ ވާހަކަ ދައްކާލަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ވަގުތުކޮޅު ދީ ހެދީމަ، އެއީ ހަމަ އަޅުގަނޑު ވަރަށް ކުރާ ހިތުން ކުރާ ކަންތައްތަކެއް ވީމަ، މި އަޅުގަނޑަކަށް ބުރައެއް ނޫން. މި ހަމަ އަބަދުވެސް ހަމަ ހިތަށް އަރާ މުޖުތަމަޢަށް ކޮށްދެވޭ ކޮންމެ ޚިދުމަތަކީ ވެސް އޭގެ އަގު ފަހުން ލިބިގެން ދާނެ ޚިދުމަތެކޭ. އެ ހުރިހާ ކަމެއް ޝެޑިއުލް ކުރައްވައިގެން ކުރިއަށް ގެންދަވާއިރުގަ ހުންނާނެތާ ކިޔެވުމާ އެ ހުރިހާ ކަމަކާ އެކީގަ؟ ކިޔެވުމަކީ ވެސް ވަރަށް ބޮޑު މަސައްކަތެކޭ، އެހެން ނޫންތޯ؟ އެހެންމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ގޮންޖެހުންތައް ހުންނާނެ ކަމަށް. ކިހިނެއްތޯ އެފަދަ ގޮންޖެހުންތަކުން އަރައިގަންނަން މަސައްކަތް ކުރެއްވީ؟ އާދެ، އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކުވެސް ޢިލްމާ މަޢުލޫމާތު ހޯދަން މަސައްކަތް ކުރަން މިހާރުވެސް އިނގޭތޯ؟ އަދި ޕީއެޗްޑީ ހެދިޔަސް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދިވެސް ވަރަށް ބައިވަރު ޢިލްމު އެބަ ހުއްޓޭ ހޯދަން ޖެހޭ. އެހެންމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ހަމަ މި އަމިއްލަ ނަފްސުގެ ކުރިއެރުމަށްޓަކާ މަޢުލޫމާތު ހޯދަން ވެސް ވަގުތު ދެން. މި އެގޮތުން ވަގުތު ބަހާލާއިރު، އަޅުގަނޑަށް ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރެވެނީ ހަމަ ކުރިއަރާ ދެވެނީ އެގޮތަށް ޢަމަލު ކުރާތީއޭ. އާ މަޢުލޫމާތާ އާ ހުނަރުތައް ދަސްކުރަން ކޮންމެ ދުވަހަކުވެސް ހަމަ މަސައްކަތް ކުރާތީއޭ. ދެން އަޅުގަނޑު ހަމަ ކުދިންނަށްވެސް އަދި ހަމަ މުޖުތަމަޢަށްވެސް ބުނެދެނީވެސް އެގޮތަށް. ކޮންމެ ދުވަހަކުވެސް ކުރިއެރުން ހޯދަން މަސައްކަތް ކުރައްޗޭ އަމިއްލަ ނަފްސާ. އަނެކާ އަބަދުވެސް ހަނދާން ކުރައްޗޭ، މި ދުނިޔެއަކީ ވަގުތީ ތަނެއްކަމާ އާޚިރަތަށް މަސައްކަތް ކުރުން އެއީ އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ އެއްޗެކޭ، އަބަދުވެސް މުސްލިމެއްކަން ވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ދެން އެ ދިމާވާ ގޮންޖެހުންތައް، އެކަންކަން ކުރިއަށް ގެންދަވާއިރުގަ ދިމާވާ ގޮންޖެހުންތަކަށް ކިހިނެއްތޯ މި ފޭސް ކުރައްވަނީ؟ އާދެ، ގޮންޖެހުންތައް ކުރިމަތި ވާނެ ދޮއްތޯ ކޮންމެ ކަމެއްގަ ވެސް. ފަހަރެއްގަ އަޅުގަނޑުގެ ޕްލޭންއާ އެއްގޮތަށް ނުގޮސްދާނެ ކަންކަން. ނުގޮއްސިއްޔާ ވެސް ގަބޫލު ކުރަނީ. އެ ފުރަތަމަވެސް ގަބޫލު ކުރަނީ. އެގޮތަށް ވެސް ކަމެއް ވެދާނެ. ދުނިޔޭގަ ހަމަ ކޮންމެ ގޮތަކަށް ވެސް ކަމެއް އައިސްދާނެ. ދެން އަޅުގަނޑު އެކަމަކާ ޑިސިޝަނެއް ނަގަނީ. ނޫނީ ކުރިއަށް ދާނެ އެހެން ގޮތެއް އަޅުގަނޑު ހޯދަނީ. ހޯދާފަ، އެކަންކަމާ ވިސްނާފަ ހަމަ އެއްވެސް ވަރަކަށް މި އުއްމީދު ގެއްލުވާ ނުލާ، އުއްމީދާއެކު ހަމަ ކުރިއަށް ދިޔުމަށް މަސައްކަތް ކުރަނީ. މި ބައެއްފަހަރު އަޅުގަނޑަށް ފެނޭ މުޖުތަމަޢުތެރޭ މިސާލަކަށް އެއްގޮތަކުން ކުރިއަށް ނުދެވުނީމަ ބައެއްފަހަރު މާޔޫސްވެ ގެންދާ ތަން އެބަ ފެނޭ ބައެއް ބޭފުޅުންގެ ފަރާތުން. އެހެންނަމަވެސް އެގޮތަށް ކަން ނުކޮށް، ހަމަ އެހެން ރޮނގަކުން ވެސް ކުރިއަށް ދެވިދާނެ ދޮއްތޯ؟ އެއްގޮތަކުން ކުރިއަށް ނުދެވުނިއްޔާ އަނެއްގޮތަކުން ވެސް ކުރިއެރުމާ ތަރައްގީ ގެނައުން މީހާގެ ނަފްސަށްވެސް އަދި ގައުމަށްވެސް ހެޔޮއެދިގެން މަސައްކަތް ކުރުން. އެ އަޒުމަކަށް ހަދައިގެން ދެން ގޮންޖެހުންތަކާ ކުރިމަތިލާނެ. ދެން ރާއްޖޭން ބޭރުގަ ވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް އެހެންތޯ ހޭދަކުރީ؟ ކިހިނެއްތޯ އެ ކިޔަވާ ވިދާޅުވެލައްވާއިރު ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ތެރޭގަ އުޅުއްވާނެ. އަދި ހާއްސަކޮށް އާއިލާއާ ދުރުގަ ދެއްތޯ އަދި ގައުމުން ވެސް ބޭރު. އެ ދިމާވި ހަނދާނުން ފޮހެލަން ދަތި ދުވަހެއް ނޫނީ އުނދަގޫވި ދުވަހެއް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރެވިދާނެ؟ އާދެ، އަޅުގަނޑު ވަރަށް ހަނދާންވާ ދުވަހެއް މީ އަޅުގަނޑު ގަތަރުން ކިޔެވީ އިނގޭތޯ؟ ފުރަތަމަ ޑިގްރީ ހަދަން ގަތަރަށް ދިޔަ ދުވަސް އެއީ. އެ ދުވަހު އަޅުގަނޑު ދިޔައިރު ވިސާ ކަންތައްތައް އޮތީ އެއްކޮށް ހަމަނުޖެހި، ކޮޕީ، ސާފް ކޮޕީއެއް ނޫނޭ. އެކޮޅުން ބުނީ ވިސާ ރަނގަޅު ކޮޕީއެއް ލިބިގެންނޭ އަސްލު އެތެރެ ވެވޭނީ. ދެން އަޅުގަނޑު މަޑުކުރިން ގާތްގަނޑަކަށް 4 ގަޑިއިރެއްހާއިރު ކޮޓަރިއެއްގެ ތެރޭ. ދެން ނަސީބަކުން އަޅުގަނޑު ބޭބެއާ އެއްކޮށް ދިޔައީ. ދެން ބޭބެ އޭރު ހަމަ އަނެއް ގަތަރުގަ ކިޔަވަމުން ދިޔައީ. ދެން ބޭބެ އެކި ތަންތަނަށް ގުޅައިގެން އެކަންކަން ހަމަޖެހެން ނެގި 4 ގަޑިއިރެއްހާއިރު. ދެން އެ ދުވަހު އަޅުގަނޑު ހުރީ ވަރަށް ހާސްވެ ކަންބޮޑުވެފަ ކިހިނެއްބާއޭ ވާނީ. އަޅުގަނޑު ވަރަށް ކިޔަވާ ހިތުން މި ދިޔައީ ބޭރަށް. އެހެންވީމަ އެ ދުވަސް އެއީ ވަރަށް ހަނދާންވާ ދުވަހެއް. ހަމަ އަނެއްކާވެސް ހަމަ ބޭރުގަ ހުންނެވިއިރު ދިމާވި ބިރުވެރިކަމެއް ފާހަގަ ކުރެވޭތޯ؟ އެކަހަލަ ބިރުވެރިކަމެއް ނޫނީ އެކަ ކަންބޮޑުވާންޖެހޭ ތިނޫން އިތުރު ކަމެއް؟ އާދެ، ކަންބޮޑުވާންޖެހޭ ވަރަށް ކުޑައިރު އަޅުގަނޑު ބޭރަށް ދިޔައީ މި އުމުރުން 18 އަހަރުގަ. ގޮއްސަ ދެން އޭރު މި ވަރަށް ހަމަ މައިންބަފައިންނާ ވެސް އަލަށް އަދި ވަކިން ދިޔައީ. ގޮއްސަ އަޅުގަނޑަށް ހަމަ ފާހަގަވޭ އިނގޭތޯ ބައެއްފަހަރު އަޅުގަނޑު އެކަލަ ޖެހިލުންވޭ، ބައެއްފަހަރު ބަލިވީމަ ވެސް ވަރަށް ބޮޑަށް ދެން ރާއްޖެ ހަނދާން ވާނެ. މިކަހަލަ ހާލަތްތައް އައި ވަރަށް ބޮޑަށް ހިތަށް އަރާ ދެން ހަމަ ދެން މިހެން މިގޮތަށް ކިޔެވުން ފުރިހަމަ ކުރެވޭނެ ބާއޭ. އެކަމުވެސް ހަމަ އަމިއްލައަށް ހިތްވަރު ދެނީ، އަމިއްލަ ނަފްސަށް ހިތްވަރު ދެނީ. އަސްލު ފަށައިފި ކަމެއް ޖެހޭނެ ނިންމާލަން. އެގޮތަށް އަމިއްލައަށް ހިތްވަރު ދީގެން ކުރިއަށް ގެންދިޔައީ ކިޔެވުން ވެސް. ދެން އަލްޙަމްދުލިއްލާހް އަޅުގަނޑު ދިޔައިރު ވެސް ދިވެހި ކިޔަވާ ކުދިން ތިބީ އެކޮޅުގަ ވަރަށް. އެ ކުދިންގެ ފަރާތުން ވެސް ވަރަށް ލިބުނު ސަޕޯޓު. ދެން އަޅުގަނޑަށް ފާހަގަވި ހަމަ އަޅުގަނޑު އެކަ އެކޮޅަށް ކިޔަވަން ދިޔައިމަ ވަރަށް ގިނަ ކަންކަން ދަސްވި. މި ވަރަށް ބޮޑަށް އެކަމަކު އޭގެ އިތުރަށް އެބައޮތްތޯ ކިޔަވާ ވިދާޅުވެ ލެއްވިއިރުގަ އެންމެ އުފާވި ދުވަހެއް ނޫނީ ވަރަށް ފާހަގަކޮށްލެވޭނެ އުފާވެރި ދުވަހެއް؟ އާދެ، ކިޔަވާއިރު ހަމަ ވަރަށް އުފާވޭ އިނގޭތޯ. ކޮންމެ ޗުއްޓީއެއްގަ ވެސް ރާއްޖެ އާދެވޭ ދުވަސް އެއީ ވަރަށް އުފާވާ ދުވަހެއް. މި އާއިލާއާ ބައްދަލުވެ، ދެން އަޅުގަނޑުމެން އަސްލު ރާއްޖޭގެ މާހައުލާ ވަރަށް ތަފާތު މި އަރަބި ގައުމުތަކުގެ މާހައުލު. މިސާލަކަށް މެދުއިރުމަތީ އަޅުގަނޑު ކިޔެވީ ގަތަރުގަ، ގަތަރުގައި ހަމަ ސަހަރާ ދޮއްތޯ ބޮޑަށް އޮންނާނީ. ދެން އަނެއް އިމާރާތްތަކާ، ދެން ހޫނު މޫސުމުގަ ވަރަށް ހޫނު ވެސް ގަދަވާނެ. ދެން ފިނި މޫސުން ވެސް އަންނާނެ. އެގޮތަށް ވަރަށް ތަފާތު ގޮތަކަށް މި މޫސުމީ ބަދަލުތަކާ އެއްޗެހި އޮތީ. ދެން އެގޮތުން އަޅުގަނޑު ވަރަށް އުފާވި ދުވަހެއް. ދެން ވަރަށް ވާރޭ ވެސް ނުވެހޭނެ އިނގޭތޯ އެ ގަތަރަށް. އާދެ، ވާރޭ ވެހުނު ދުވަހެއްގަ ވަރަށް އުފާވި. އެކަ ރާއްޖެ ވަރަށް ހަނދާންވި އެކޮޅުގަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަމަ 4 އަހަރު ތެރޭ ވެސް ހަމަ ދެތިން ފަހަރެއްގަ ފެނިފަ ހުންނާނީ ވާރޭ ވެހޭ މަންޒަރު. ވަރަށް މަދުން އޭރު އެކޮޅަށް ވާރޭ ވެހެނީ. ދެން އެ ކަހަލަ ދުވަސް ދުވަހު ރާއްޖެ ހަނދާންވޭ. ދެން ހަމަ ވަރަށް އުފާވެރި އިހުސާސެއް ކުރެވުނު އެދުވަހު. އަދި އިތުރު ސުވާލުތަކެއް އެބަހުރި އިނގޭތޯ އަނެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ. ނިސްވާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ ވަޑައިގެން އިންނެވީ ޑޮކްޓަރ އަނާރާ ނައީމް. އަޅުގަނޑުމެންގެ ސުވާލުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ދެއްތޯ އަޅުގަނޑުމެންގެ ސުވާލުތަކަށް މި ޑޮކްޓަރ އަނާރާ މައުލޫމާތު އަޅުގަނޑުމެންނަށް މި ދެއްވީ. އަދި އިތުރު ސުވާލުތަކެއް ހުރުމާއެކީގަ އަނެއްކާވެސް ސުވާލަކަށް ޖެހިލާނަން އިނގޭތޯ. މި ދާއިރާއަށް މި ޝައުގުވެރިކަން އުފެއްދުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ވެސް. އެހެންވީމަ، ކޮބައިތޯ އެކަމަށް ވިދާޅުވާނެ އެއްޗެއް؟ އާދެ، ދީނީ ރޮނގުން މައުލޫމާތު ފެތުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ. ދީނުގަ ވެސް އޮވޭ ދޮއްތޯ ޙަދީޘް ބަސްފުޅުގަ ވެސް الدين النصيحة، ދީނަކީ ނަސޭހަތޭ. އެހެންވީމަ އަބަދުވެސް ހަނދާން ކޮށްދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މުޖްތަމަޢެއްގެ ނިސްބަތުން ބެލިޔަސް މިފަދަ ޕްރޮގްރާމްތަކުގަ ވެސް އަޅުގަނޑު ހިތުން މި ހަނދާން ކޮށްދެނީ ރަނގަޅު ގޮތް ދޮއްތޯ. އެހެންވީމަ ވަރަށް މުހިއްމު އެކަމަށް ބަޔަކު ތިބުން، ކިޔަވާފަ ތިބި، އެކަމުގެ ހުނަރު ލިބިފަ ތިބި ބަޔަކު ތިބުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ވެސް ހަމަ މާސްޓަރސް ހެދި ހިސާބުން މި ޝަރީޢާއިން އަޅުގަނޑު މާސްޓަރސް ހެދި ހިސާބުން އަޅުގަނޑު ފަށައިފިން ހަމަ ދަރުސް ދީ، އަދި މީގެ އިތުރުން ދީނީ މައުލޫމާތު ހިމެނޭ ފޮތްތައް ލިޔެ، މި ދީނީ ރޮނގުން މުޖްތަމަޢު ހޭލުންތެރިކުރުމުގެ މަސައްކަތް ފެށި. އަދި ދެން ހަމަ އެ ދުވަހުން ފެށިގެން ވެސް އެއީ 2007 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމައަށް ވެސް އަޅުގަނޑު ބަލަން ހަމަ ކޮންމެ ދުވަހަކު ވެސް ދީނީ ގޮތުން ވެސް މައުލޫމާތު އިތުރަށް ހޯދާ، އެ މައުލޫމާތުތައް ފޯރުކޮށްދޭ. ދެން މިސާލަކަށް، މަންމައެއްގެ ހައިސިއްޔަތުން ކުޑަކުދިންނަށް މި ދާއިރާއަށް ނެރެން، އަންހެން ކުދިން ދާއިރާއަށް ނެރެން ކުރެވިދާނެ އެންމެ ތުއްތުއިރުންސުރެ ކުރެވޭނީ ކޮންކޮން ކަމެއްތަ؟ އާދެ، މި ދާއިރާއަށް ޝައުގުވެރިކަން އުފެއްދުން ވަރަށް މުހިއްމު. އެގޮތުން އެކި ކުދިންގެ މިޒާޖު ވަރަށް ތަފާތުވާނެ. ދެން މި ދާއިރާއަށް ހަމަ ވަރަށް ދީނީ ރޮނގުން ކުރިއަށް ދާން ބޭނުންވާ ހަމަ ކުޑަ އަންހެން ކުދިންނާ ވެސް އަޅުގަނޑަށް ދިމާވެފަ އެބަހުރި. އެގޮތަށް ޝައުގުހުރިކަމަށް ކުއްޖަކު ފާޅުކޮށްފިއްޔާ ވަރަށް މުހިއްމު އެ ކުއްޖަކަށް މަގު ދައްކައިދިނުން. މިސާލަކަށް އަޅުގަނޑު ހަމަ މި ދާއިރާއަށް ނުކުތީ އަޅުގަނޑު ކުޑައިރުންސުރެ ދީނީ އިލްމަށް އޮތް ޝައުގެއްގެ ބޮޑުކަމުން. އަދި އެ ލިބުނު އިލްމު މުޖްތަމަޢަށް ފައިދާކޮށްދޭން ވެސް ބޭނުންވާ އެ އަޒުމުގަ ހުރީމަ. އެގޮތުން އަޅުގަނޑަށް ހަމަ ފާހަގަ ކުރެވޭ މި ހަމަ މިހާރުގެ މި ބޮޑެތިވަމުންދާ އަންހެން ކުދިންނަށް މި ދީނީ މައުލޫމާތު ފެތުރުމުގެ ރޮނގަކީ ވެސް ވަރަށް މުހިއްމު ރޮނގެއްކަން ހޭލުންތެރި ކުރުވާ، މި ދީނީ ޢިލްމު އިތުރަށް އެކުއްޖެއްގެ ނަފްސުގަ އަށަގަންނުވައިފިއްޔާ ހަމަ އެކަންކަމަށް ޝައުގުވެރިވާނެ އިނގޭތޯ. ދެން ދީނަކީ ހަމަ ދިރިއުޅުމުގެ ހުރިހާ ބަޔަކަށް ގުޅިފަވާ ޢިލްމެއް. އެހެންވީމަ މުޖްތަމަޢުގެ ކޮންމެ ދާއިރާއެއްގަ ހަރަކާތްތެރިވިޔަސް ދީނީ ގޮތުން މީހާ ކުރިއަރާ ދަންޏާ، މި ދީނީ ކަންކަމަށް ޝައުގު ހުންނަންޏާ، އަސްލުގައި ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ ކަމެއް. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، "ألا بذكر الله تطمئن القلوب." ﷲ ހަނދުމަކުރުން އެއީ ހިތްތަކަށް ހަމަޖެހުން ގެނުވާ ކަމެއް ނޫންހޭ. އެހެންވީމަ، އެގޮތުން ކޮންމެ ދާއިރާއެއް ގުޅުނަސް އަޅުގަނޑުމެންނާ ހަމަ ދިމާވޭ އިނގޭތޯ. ބޮޑެތި މީހުން ވެސް ދީނަށް ވަރަށް ލޯބިކުރާ ޑޮކްޓަރުން ވެސް އުޅޭ، ދެން އެކި އިންޖިނޭރުން ވެސް އެކި ދާއިރާތަކުގަ. އެހެންވީމަ އެގޮތަށް ޝައުގު ހުންނަންޏާ ހަމަ ރަނގަޅު މުޖްތަމަޢަށް އެއިން ކޮންމެ ބޭފުޅަކު ވެސް ރަނގަޅު ހަމަ ޚިދުމަތްތަކެއް ކޮށްދޭ. ދެން އަނެއް ކުދިން ހަމަ ތައުލީމު، ދީނީ ތައުލީމު ދީ، ތަރުބިޔަތުކޮށް ބޮޑެތިކުރުން އެއީ ވެސް ހަމަ މުޖްތަމަޢުގަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ކުރަން ޖެހޭނެ ކަމެއް. އޭރު އަބަދުވެސް ތިބޭނެ ދޮއްތޯ ދީނީ ނަސޭހަތް ދީ ހަނދާން ކޮށްދޭނެ މީހުން. ދެން އަންހެނުންނަށް ޚާއްޞަކޮށް ވީމަ ދެއްތޯ އަންހެން ބޭފުޅުން މި ދާއިރާއަށް ނެރެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާއިރުގަ އަންހެނުން އަސްލު މި ދާއިރާގަ މަސައްކަތް ކުރުން މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ވަރަށް މުހިއްމު ކަމެއް. އެއީ މުޖްތަމަޢުގެ ދެބައިކުޅަ އެއްބައި އަންހެނުންނަކީ ދޮއްތޯ. އެހެން އަންހެނުން ތިބެންޖެހޭ ކޮންމެ ދާއިރާއެއްގަ ވެސް. އަންހެނުންގެ ޚިޔާލާ ލަފަޔާ މަޝްވަރާ ވެސް ވަރަށް މުހިއްމު ކޮންމެ ދާއިރާއަކަސް. އެގޮތުން ދީނީ ދާއިރާއެއް ވެސް ވަރަށް މުހިއްމު. މިސާލަކަށް އަޅުގަނޑުމެން ކައިރީގަ އަންހެނުން އަހާ ސުވާލުތައް، އެކި އެކި ސުވާލުތައް ހުންނާނެ ފިރިހެން ބޭފުޅުން ކައިރި، ފިރިހެން ޝޭޚުން ކައިރި އަހަން ނުކެރޭ ވެސް. އެހެންވީމަ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު އަންހެން ބޭފުޅުން މި ރޮނގުގަ ވެސް ތައުލީމާ، ތަމްރީނާ، ހުނަރާ ބޭނުންކޮށްގެން ހަމަ އަމަލީ މައިދާނުގަ ވެސް ހަރަކާތްތެރިވުން ވަރަށް މުހިއްމު. މި އިސްލާމީ މުޖްތަމަޢަކަށް ވާއިރު، އިސްލާމީ ތައުލީމު އިތުރަށް ދެވެންޖެހޭ. ހަގީގަތުގަ މިސްކިތްތަކުގަ ވެސް ހަމަ އަންހެން ބޭފުޅުންގެ ބައި ވެސް އެބަ އޮވޭ ދޮއްތޯ. އެ ބައިތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ. މިސާލަކަށް މަސްޖިދުއް ނަބަވީ، މަދީނާގެ މިސްކިތްތަކުގަ ވެސް ވަރަށް ކީރިތި ޤުރުއާން ކްލާސްތަކާ، ދަރުސްތަކާ މިކަންކަން އެބަ ގެންދޭ. އެގޮތަށް ހަމަ ރާއްޖޭގެ މިސްކިތްތަކުގަ ވެސް އަންހެނުންނަށް ހާއްސަ ދަރުސްތައް ވެސް ގެންދެވިދާނެ. އަންހެނުންނަކީ ވެސް މިސްކިތްތަކަށް ލޯބިކުރާ ބަޔަކަށް ހެދިއްޖެޔާ ކުޑަކުދިން ގޮވައިގެން ވެސް ކުޑައިރުންސުރެ މި މަންމަ ވެސް ބައްޕަ ވެސް ދަންޏާ މިސްކިތަށް އޮންނަ ލޯބި ވެސް އިތުރުވާނެ. އެގޮތުން މި އަޅުގަނޑު ގަބޫލު ކުރަނީ އަންހެން ބޭފުޅުން ހަމަ ތިބެންޖެހޭ މުޖްތަމަޢަށް އެހީތެރިވެ ދޭނެ ބަޔަކު މި ދީނީ ރޮނގު. މި އަންހެނުންނަށް ވީމަ ދެން ގޭތެރޭގެ މަސައްކަތްތަކާ ދެއްތޯ، އަނެއް ދަރިންގެ ކަންތަކާ ހަމަ އެހެންމެ ވަޒީފާޔާ މި ކިޔެވުން އަދި ކުރިއަށް ގެންދަންޏާ އެކަން ވެސް އޮންނާނެ. އެހެންވީމަ އަންހެނަކަށް ވީމަ މީ އުނދަގޫ ދާއިރާއެއްތޯ ކުރިއަށް ދާން؟ ހަގީގަތުގަ ޝައުގުވެރިވަންޏަކާ އުނދަގުލެއް ނުވާނެ އިނގޭތޯ. މިބުނީ މުޖްތަމަޢަށް ހިދުމަތް ކުރަން، ކޮންމެ ދާއިރާއަކުން ވެސް ހިދުމަތް ކުރަން އެމީހަކު ބޭނުންވުން. އެއީ އެންމެ މުހިއްމު ޕޮއިންޓަކީ. ބޭނުންވެއްޖިއްޔާ އެކި ދާއިރާތަކުން ވެސް ކުރިއަށް ދެވޭނެ. މިސާލަކަށް އަޅުގަނޑު ވެސް ދަން އެކި އެކި ދާއިރާތަކުގަ އަޅުގަނޑު އުޅެން. އެހެންވީމަ އޭގެން އެއީ އެ ކަންތައްތަކަށް ކުރިއެރުމަށް މަސައްކަތްތަކެއް ކުރެވޭތީ. ހިދުމަތް ކުރުމުގެ ގޮތުން ކޮންމެ ދުވަހު ކަންތައްތަކެއް ކުރާތީ އަސްލު އެކި އެކި ދާއިރާތަކުގަ މި އުޅެވެނީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތައުލީމާ ތަޖުރިބާއަކީ މި ވަރަށް މުހިއްމު އެއްޗެއް ގައުމަށް ހިދުމަތް ކުރުމަށް. އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން އިނގޭތޯ، ކިހިނެއްތޯ ކޮންކޮން ދާއިރާތަކެއްގަތޯ މަސައްކަތް ކުރައްވަނީ؟ އަޅުގަނޑު މަސައްކަތް ކުރަން އިނގޭތޯ ސިޔާސީ ދާއިރާގަ. އަޅުގަނޑު މަސައްކަތް ކުރަން ދީނީ ރޮނގުން. ދެން ހަމަ އެގޮތަށް މި ދީނީ ނަފްސާނީ ރޮނގުން. ދެން ހަމަ އެގޮތަށް މުޖްތަމަޢަށް މި ތަފާތު އެހީތައް ފޯރުކޮށްދިނުން. އެކި އެކި މުޖްތަމަޢުގަ މި އެކި އެކި ހަރަކާތްތައް ހިންގަން ނޫންތޯ މުޖްތަމަޢު އެއްބައިވަންތަކަމަށް ތަފާތު ކުޅިވަރުގެ ހަރަކާތްތަކާ، މި ސްކޫލްތައް އަދި ސިއްހީ މަރުކަޒުތައް މިގޮތަށް ސިއްހަތާ ތައުލީމާ މިކަންކަމަށް ވެސް އަޅުގަނޑަށް ވެދެވެން ހުރި އެހީތައް ވެދިނުން އެއީ އަބަދުވެސް ކުރަމުންދާ ކަމެއް. ހަމަ މާލީ ގޮތުން ވެސް އަދި މި ހަމަ އޭގެ އިތުރުން ވެސް ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ވެސް ގެންދިއުން އެއީ ހަމަ ކުރަމުންދާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ވަގުތުކޮޅެއް ދެއްވީތީ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ނިސްވާ ޕްރޮގްރާމްގެ މި ބައި ނިމުނީ. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާގަވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު ބޭފުޅެއް އަޅުގަނޑުމެން ގެނެސްދިނުމަށް މި ހަމަޖެހިފަ މިވަނީ. މިއަދުގެ ޕްރޮގްރާމްގަވެސް ތިބޭފުޅުންނަށް ފާހަގަވެގެން ދާނެ މަސައްކަތް ކޮށްފިއްޔާ ކޮންމެ ކަމެއް ވެސް ކުރެވޭނެކަން. އެއީ އަންހެނަކަށް ވިޔަސް ހަމަ އެކަން ކުރެވޭނެކަން. ބައިވަރު ކަންތައްތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ގާބިލްކަން ވެސް އެބަ ހުރިކަން. އެހެންވީމަ، މިއަދުގެ މި މެސެޖާ އެކީގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނަން. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާގަވެސް ތިބޭފުޅުންނާ އެކީގަ ނިސްވާ ޕްރޮގްރާމްގެ އާ ބަޔަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.